안녕하세요, 송간의 캠핑입니다. 네, 오늘은 저희 송간의 캠핑의 새로운 소식을 알려드리겠습니다. 현재 지금 보시는 것처럼 저희 공장 1층에 이렇게 조그만 캠핑용품 전시장을 꾸며봤는데요. 저희가 전문적인 캠핑용품 전시장은 아니지만 이제 저희 공장으로 장작을 구매하러 오시는 분들이 종종 계셔서 저희가 온라인에서 판매하고 있는 제품들을 이렇게 좀 간단하게 전시를 해놓고 있었는데, 이번에 저희가 우드 앤번 제품들을 새롭게 취급을 하게 됐습니다. 그래서 조금 더 보시기 편하게끔 이렇게 전시장을 새롭게 꾸며봤습니다. 네, 그러면 저희가 판매하고 있는 제품들을 간단하게 소개를 해드리도록 하겠습니다. 네, 보시는 것처럼 피스카스 도끼 제품들하고 우드 앤번 화롯대와 난로 제품들이 이렇게 전시가 되어 있습니다. 네, 그리고 한쪽 벽에는 지금 저희가 아름 참숯 제품들과 토치, 그리고 소화기 이런 제품들이 전시가 되어 있고요. 네, 그리고 한쪽에는 장작 제품들과 코펠, 화롯대 이런 제품들이 전시가 되어 있는데요. 저희가 주력으로 판매하는 제품들이 장작, 숯 이런 제품들이다 보니까 같이 사용할 수 있는 불멍에 관련된 제품들, 화롯대, 토치, 이런 숯집게 이런 제품들 위주로 판매를 하고 있습니다. 네, 그리고 안쪽에는 크레모와 랜턴류 제품들이 전시가 되어 있고요. 그리고 감성 캠핑할 때 이제 사용하면 좋은 헬로닷의 앵두전구 제품들, 그리고 바운스 호롱 이런 제품들이 전시가 되어 있습니다. 네, 그리고 내부의 중앙 공간에는 마렉스 릴렉스 체어와 롤 테이블, 그리고 장작 거치대, 그다음에 구이바다, 이런 것들을 세팅을 해 놓고 있습니다. 네, 저희가 판매 중인 제품들은 네이버 송간의 장작 스마트 스토어에서 대부분 다 구입을 하실 수가 있습니다. 그런데 이제 이렇게 우드 앤번 제품들처럼 구성품 종류도 굉장히 다양하고 또 가격도 고가이고, 이제 이런 제품들은 직접 보고 구매를 하고 싶으실 수가 있습니다. 그래서 제품을 보고 싶은 분들께서는 저희 송간의 장작 공장으로 방문을 해주시면 됩니다. 평일 오후 5시 이전에는 항상 열려 있고요. 5시 이후에 방문을 원하시는 분들은 미리 연락을 주셔서 일정을 조율하신 후에 방문해 주시면 될 것 같습니다. 저희 회사 연락처는 031-611-3301번입니다. 제가 자막에 이렇게 적어 드리겠습니다. 그리고 저희가 아직까지 이렇게 방문객이 많지 않으시고, 그리고 전문적인 캠핑용품점이 아니다 보니까 아직까지는 주말 공휴일에는 운영을 하지 않고 있습니다. 그래서 이 점은 꼭 참고해 주시고요. 많은 분들께서 방문해 주시고 이제 찾아주시면 주말 공휴일 운영도 적극적으로 검토해 보도록 하겠습니다. 네, 저희 송간의 장작, 송간의 캠핑은 항상 불멍의 진심입니다. 그래서 불멍을 사랑하시는 고객 여러분들께서 저희 송간의 장작 스마트 스토어와 이렇게 캠핑용품 전시장 많은 이용을 부탁드리겠습니다. 오늘 준비한 내용은 여기까지고요. 저는 이제 당분간은 저희가 이제 취급하게 되는 우드 앤번 제품들 리뷰 영상으로 찾아뵙도록 하겠습니다. 감사합니다. Read it.